어떻게 즐거우셨습니까? 네! 감사합니다. 자 오늘 또 우리 서구 구민 여러분들과 함께하는 서구의 마토 콘서트의 예체를 진심으로 축하드리고 또 손해 주셔서 진심으로 감사드립니다. 함께 계신 여러분들께서 역시 내 고향 대구 시민 여러분들과 서구 구민 여러분들이 이 무대를 즐기는 무대의식은 아주 큰 거고 뛰어난 것 같습니다. 감사합니다. 그리고 여러분들 앞선 무대부터 해서 지금까지 아주 훌륭한 연주와 훌륭한 반주를 또 책임져주고 계시는 우리 김현호 단장님과 그 악단 여러분들께 뜨거운 박수를 부를 수 있겠죠? 역시 저희 악보선 너무 힘내요. 감사합니다. 자 저는 이제 마지막 곡 보내드리고 인사드리도록 할 텐데요. 여러분도 아쉬우시죠? 네! 나도 아쉬워서 지금 이대로 그냥 갈 수가 없다고 그런데 앵콜이 필요하려면 앵콜 반주가 있어야 되는데 노래가 준비되어 있지 않으니 무반주 헤어지렴 그리웃고 만나오는 연주를 하고 모습도 내 심사 짜다다다다다다다다 믿는다 믿어라 변치 말자 하루가 먼저 말에 통과 다 생각하면 생각사로 제자른 배정 중 다같이 아, 보지렴의 빅 jan적 거룩한 땅 잘 잊어라 부산 안구야 동행 주 하는 안녕히 온다는 기아지야 잊으랴 말은 기다리는 순정말은 버리지 마라 버리지 마라 아 또 다시 찾아오마 부산 항구야 난 몇몇도 안하니까 만약에 제가 떨사람이 다 떨수 하나 둘 셋 넷 구름도 자고 가는 바람도 바람도 쉬어가는 하나 둘 셋 넷 순풍력 부리마냥 한 마름 쌓여 다같이 하나 둘 셋 넷 들어간 그 세월을 뒤돌아보는 순풍기의 그 얼굴에 빛을 이벼쳐 그 모습 흐렸고 공군아 저 풍경 거대 하나 둘 셋 넷 청순을 돌려라오 소듭을 향하고 저 둘 셋 넷 그들은 내 인생의 애원이란다 셋 넷 못받는 듯 사랑도 대상 같은데 아직 다른 세월을 막을 수 없지 않는다 한 청춘아 이의 청춘아 어둡한 한 일이야 나 그 생일을 전도사 한 대제운 불건물이구나 하나 둘 셋 넷 무랑과 저 놀이고 그 지지의 처럼 한 대제운 불건물이구나 하나 둘 셋 넷 왕관이 지지 고갯마다 불이 하나 다시 하나 둘 셋 넷 불었어 허리 졌어 이 가슴이 터지고 하나 둘 셋 넷 이것 또다 하늘 바람에 시마 볼 수 없지 다같이 하나 둘 셋 넷 우린 가노라 어머니 소식이 없네 그나기 하나 둘 셋 넷 그나기 나 guiturd 우리 사랑 그나기 하루 가 늘그시 부모님을 흐 대하리 볼 수 없네 참 참 하나 둘 셋 날 사라 éc 깜물개여 말없이 불 Orange 사라지는.. 자라 우리 우울었다 하네 세월 가면, 하나, 둘, 셋, 넷 세월 가면, 이들아질까 세월 가면, 하나, 둘, 셋, 넷 못 잊어, 못 잊었어, 가슴만 베우고 다 같이 하나, 둘, 셋, 넷 하나, 둘, 셋, 넷 오는 마음을 그노우 가려라 하나, 둘, 셋, 넷 바람에 흔들리는 단대의 수분성 사랑에 약한 것이 하나 둘 셋 넷 사랑에 약한 것이 사랑의 마음 풀리는 마로라 다같이 하나 둘 셋 넷 하나 둘 셋 넷 갈대의 수분성 하나 둘 셋 넷 당신 날버리고 맘없이 덮었을 때 짜자잔짠짠짠짠 이 몸은 더 나아져서 기운 노래 들렸다 하나 둘 셋 넷 어차피 가신 일바에 처음 봐 처음 봐 다려가야지 짜리다리다리다리다리 정말로 남겨두르고 정말로 남겨두르고 허위호 홀락관리냐 마지막 하나 둘 셋 넷 사랑을 팔고 사는 흠 꽃바람 속에 하나 둘 셋 넷 너 혼자 지키려니 너 혼자 지키려니 순전의 그룹 다같이 홍도야 하나 둘 셋 넷 홍도야 울지 마라 아 글씨 오빠가 있다 짜자잔짠짠짠짠짠 아래 나갈 길 다같이 그 너를 지켜라 진짜 마지막 하나 둘 셋 넷 대단과 이곳이 있는 손마늘에 하나 둘 셋 넷 하나 둘 셋 넷 하나 둘 셋 넷 열아홉살 선색시가 순전을 맞춰 사랑할들이 하나 둘 셋 넷 하나 둘 셋 넷 한글자막 by 한효정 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 다음 영상에서 만나요. 다음 영상에서 만나요.